开始了，没法可以停住我。没困阻，思想飞出天际就激荡，为了想清楚，沉痛想阻。再激动，为了想清楚，寻一个结果。ប៉ូលីសទាំងអស់នោះគឺថាយើងរៀបចំប្លន់តែប៉ុណ្ណោះខ្ញុំគិតថាប៉ូលីសទាំងនោះពេលនេះនៅយាមផ្ទះលបងសុងនៅឡើយសូម្បីតែលបងសុងទៅបាត់ក៏មិនដឹងដែរពិតជាល្ងង់មែនគេអាចនឹងមកនៅក្នុងផ្ទះដែរឬអត់តាមពិតអង្គភាពចាត់គេមកសម្រាប់ខ្ញុំមិនចាំបាច់ជួយគេទេសម្លេះគេចោលមួយជើងនេះបានឃើញសាកសពមួយនៅហាងលុចាប់ហួយអ្នកស្លាប់ឈ្មោះថៃចាំងចុងខុនហើយក្រៅមានធំខុនលបងខុនក្រុមតុងស៊ីងដូច្នេះអាចជាគំនុំប៉ពួកគេថ្មីថ្មីនេះប៉ពួកច្បាស់ជាមានទំនាស់បាញ់ទៅមួយគ្រាប់ជាប់គ្នាហើយបាញ់ចំបេះដូងគូក្បាលសុទ្ធតែជាចំណុចសំខាន់ដូច្នេះដាក់ទណ្ឌកម្មបែបនេះដូចជាសង្គមងងឹតប្រហែលឆ្នាំគេឡើងតំណែងខ្លាចជាកូនចៅប៉ាឈីសហការជាមួយលោកប្រាប់ឲ្យខាងប៉ូលីសយើងងាយស្រួលធ្វើការចុះមានធំខុនថ្មីថ្មីនេះមានចំនួនជាមួយអ្នកណាគឺកូនចៅខ្ញុំម្នាក់ទៀតឈ្មោះលងងប៉ឯចំមកពីលបងធំមែនទេនៅពេលដែលគេស្លាប់ខ្ញុំនឹងបំភុនខ្ញុំនៅសបាយនៅក្នុងការ៉ាអូខេនោះទីណាចំណែកម្នាក់ទៀតឈ្មោះថាសាំងចុងប៉ាស៊ីងហឺលោកនេះលោកឯងពួកជើងតាមរកសាំងចុងខ្សែរយៈខ្ញុំផ្ដោតដំណឹងមកថាសាំងចុងអត់នៅហុងកុងទេតែខ្ញុំនឹងថាដៃស្ដាំរបស់គេនៅកន្លែងណាសំទុបផងណាមានកាយលោកមានកាយដែរមេធំឯងចាំងចុងណែណាមិនដឹងទេបាទថាដឹងជួយមកប្រាប់ខ្ញុំផងណាចង់ក៏រឿងនេះទេចង់ធ្វើអូចង់ធ្វើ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 អូនេះទៅកំប៉ាក់បងធំយូរយើងជិះប៉ូលីសលេងជាមួយក៏បានដែរអាធានយ៉ាងម៉េចនឹងកុំឆ្លោះគ្នាកុំវាយគ្នាអីលោកយាយធោះមិនពាក់ព័ន្ធនឹងយាយទេកុំនិយាយអីលោកយាយចាំមិនទៅហាងហើយឈួតស្អីនឹងយាយខ្ញុំមានជំងឺបេះដូងមិនអាចត្រូវបំភ័យបានទេប៉ូលីសធ្វើការក៏មិនចេះដឹងតែស្ដាយប៉ុណ្ណឹងមួយជាចៅគាត់ហើយនាំយាយទៅពេទ្យសន្តិគមួយអ្ហ៎អ្នកទាំងអស់គ្នាអង្គុយចុះហើយនិយាយគ្នាស្រួលបានទេអង្គុយចុះអញអង្គុយចុះដែរយើងសួរឯងម្ដងទៀតសាងចុងអ្នកណាខ្ញុំដឹងថាបងធំពីថ្ងៃមុនហោះទៅកម្ពុជាតែទូរស័ព្ទទៅយ៉ាងម៉េចក៏ទៅមិនចូលដែរគ្មានណារកឃើញគាត់ទេសាងយ៉ុងនិងលបងខុនមានអបអបពិធីអត់លបងធំខ្ញុំហើយនិងលបងខុនសិតទៅគ្រប់គ្រងខាងយានឡាងឆ្លោះគ្នាអស់ច្រើនឆ្នាំមកហើយមានយប់មួយពួកគាត់ទៅញ៉ាំបាយជុំគ្នាបងខុនស្រាប់តែមកបកររឿងអាចចង់មិនទៅចោលមួយសៀតមែនអាយងចង់មួយសៀតចេះតែរករឿងតែប៉ុណ្ណោះទេអាខុនខូឯងស្វឹងទេឬមួយកលិបឆ្នាំលើកម្រិតអាចឈួតទេលើទាំងមួយជារបស់យើងយើងចង់ដាស់យ៉ាងម៉េចជារឿងរបស់យើងឯងទៅយើងនឹងមិនធ្វើឲ្យឯងរស់នៅជិនឡានមានក្តីសុខហើយគ្មានបងធំបងធំនឹងឲ្យរស់គ្មានក្តីសុខចង់ធ្វើចង់ធ្វើសម្រាប់វាចោលទៅខ្ញុំចាំបានកាលនោះលបងធំខឹងខ្លាំងណាស់ថាត្រូវតែសម្លាប់លបងខុនឲ្យបានបើសម្លាប់មិនបានកំហឹងក៏មិនបាត់ដែរចុះគាត់ទៅប្រទេសកម្ពុជាតាំងពីពេលណាគាត់ទៅជប់ថ្ងៃទី20ខែនេះគឺជប់នោះឯងដែលលបងខុនបានស្លាប់កុំតាន់ពួកបងសង្ស័យថាលបងធំខ្ញុំសម្លាប់លបងខុនហើយរត់ទៅប្រទេសកម្ពុជាយើងបានទៅឆៃមើលកាមេរ៉ាសវត្ថិភាពនៅ KTV នោះបញ្ជាក់ថាលងងពណ៌នោះនិយាយគឺជាការពិតនៅពេលកើតហេតុគេនៅជិះក្រៅខេជាមួយបងប្អូនគេទៅពិនិត្យកំណត់ត្រាចេញចូលនឹងខាងអាកាសចរហើយសាំងយ៉ុងពុទ្ធជាយន្តហោះពីហុងកុងទៅកម្ពុជានៅយប់កើតហេតុនៅម៉ោង7ពិតមែនមួយទៀតសាំងយ៉ុងនិងលបងខុនតាមពិតគឺធំឡើងនៅភូមិជាមួយគ្នាតាំងពីតូចមើលមុខគ្នាមិនដាច់ចំម្ដងណាទេតាមពិតសាំងយ៉ុងរកស៊ីត្រឹមត្រូវធម្មតាលបងខុនរត់ពន្ធគ្រឿងញៀនខុសច្បាប់ហើយគ្មានបញ្ហានោះទេប៉ុន្តែថ្មីថ្មីនេះលបងខុនចង់ឡើងតំណែងខ្លួនឯងរឿងអីចង់លូកដៃហើយនឹងឈ្លានពានសាំងចុងទៀតនោះនៅពេលនេះពួកគេទាំងពីរនាក់នោះដោយទឹកហើយនឹងភ្លើងអញ្ចឹងសាំងយ៉ុងហើយនឹងលបងខុនយូរទៅគំនុំកាន់តែជ្រៅហើយពេលដែលលបងខុនស្លាប់សាំងយ៉ុងក៏ជិះយន្តហោះចេញទៅភ្លាមនៅពេលនេះដែរគាត់គួរសង្ស័យជាងគេនៅកន្លែងកើតហេតុគ្មានស្នាមរាមដៃហើយក៏គ្មានសាកសីឃើញផ្ទាល់ភ្នែកយើងមិនអាចសន្មតថាសាំងយ៉ុងជាឃាតករទេទាំងពីរក្រុមត្រូវបន្តរកមើលក្រែងមានអំរុយអ្វីបន្ថែមទៀតចាលោកគុនកុងចាត់មនុស្សទៅស៊ើបការនៅតុងស៊ីននឹងស៊ីនហឺរកមើលថាតើមានអំរុយអ្វីបន្ថែមទៀតអត់ទៅទូបញ្ជាបងវួយតាក់តងទៅផ្នែកអន្តរប្រវេសសាំងយ៉ុងមកហុងកុងវិញពេលណាតាក់តងឲ្យយើងទៅចាប់ខ្លួនគេភ្លាមបាទលោក
อโต้นะสุดสุดเลยจำนำชมบ้านที่อ่ะจำนำบ้านลูกวุ้ยหนูเอ้กาเปิดเตอร์ปูเนี่ยกระสับกระจิบกายจำนำแม่นมันสมานทำบ้านชุบหนึ่งในตินิซอลึกมุ่งหนึ่งทำมินสงสารให้แต่เมื่อเตอร์หนึ่งดูจิกชมจังมันโจจัดมันนู้กำนัดรุ่ยสมโตตามปั้นจำนัดกี่ให้แต่ให้นี่ผู้เนี่ยกระสับอุตส่าห์สเพียบเปิดแม่นอะไรใจจ่อชมตาปีกลายนิ่งชมคันเพื่อเนี่ยกระสับอยู่ให้มารุมคันลูกตีอะไรทุยกี้ตระการชมจูนายนอมกายงี้ตีหรือมึงก็ทุยจำนวนการชมเตยชมไอ้ทลายกบูไอ้ทลายเย่ลูกบุ้ยลูกตกชมจีใส่สมโตชมมันมาในช่างตีอ๋อแล้วดามิไอมาปีในปาร์วินเฮย์ยี่หล่อช่างใจตาจีนเทียนโรไอจำสันนะไควินกลายบ้องทายุบนั่งกับดาโอโนไมานี่ตาให้ตาซิมันี้บ้านนุตี้อนช่องธนาจับมองจุนเต้เพลย์เขาคนี้กลายตาจุนเทียนน่ะลูกมันได้ใจดอนเต้ตีนูได้เต้ใจดอนมันสำคัญบ้องมันประกันทารานบ้องเนี่ยปลายคลายจิตตาซิโนตี้จุนตาดอตีนูหายช่องหนึ่งใจมาวิ่งได้ซักช่องปีนับเต้มาให้จังตัววิ่งยี่มันเหมือนพร้อมตัววิ่งบ้าชูจิมาทายนู่จังสกอร์รู้จินกี้อาจูนายน้องมัดเฮียสกอร์ชมพอบานเต้ดามี่นะสุขสบายเต้ดามี่สุขสบายเต้เนื่องทั่วใส่เต้ไทยขยมจังไอ้ลูกจุยบันเต็งขยมโดยจีทุนนึงพร้อมเหมือนเนี่ยนี่ดานให้ขึ้นไปใส่เต้เมื่อเต้สตาร์ปูยังมันยืนนู่เต้เมื่อเต้ทั่วโดยเพลย์อย่างจังนางให้เชื่อมผลลัพธ์เรื่องนึงอยู่ได้พิซซ่าไอ้กระเจี๊ยบไปมัดได้มาจูดกายมวยตาเปิดได้ดิมันเปิดเหม็ดบ้านบ้าไอ้เชื่อมไอ้ดังมันชื่อตี มีนปราบบำปีนมีนปราบบำปีนลามทมนะหินมาบกอหรือขนมปานี่พ่องไอ้อดเมนตี้ในที่นี้มี CCTV กับรัฐบาลจราดนะถอดเคยบำปีนให้ดับกายเตี้ยเลยบ่มันจังดาวโปรพลิตี้ดักใบเลียนจบเพลียบอกยังอาจจะตกถากมีเรือไว้การล้างเตียงอ่อนรีบกำลังตกให้อ่ะกำสังคมทางช่องใจบ่าวงูเรื่องปนังปลอกช่องมันช้างตี้เรื่องปนังปนอลยังเตรียมกระดาษมาชูด่าสอบไอจีรุยไฮดูบอมน้อยลุยทีนี้ถ้าขโมยไอ้นี่เช่นมีรุ่ยตีเอ้ยนั่นจับไว้ตัวเกจิโกนจันเนี่ยมีนแต่เกมาตินิดอาซากยงช่วยมันไอ้เคยสลับมันช่วยบอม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 แตงอ้อสมโตกวนมาเล็กดำบงมันดังจับตำรวจมาถามบอมเปลี่ยนบอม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 จับบ้าจีจัดตุลีเล็กแรงกดมาดองเต้แมนไฮล์บอมฟูกำคังไอสลับตั้งช่วยมันไอ้ลุยตีช่างมันชื่อทารุหินทเวกช่างไรวุ่นในปาเลยนานาไอ้คลามถมหินมาเราเรื่องโอนสไลยิงตีนี้ขมิ้นเปียป้อนหายตีฉับเจนตึกเอาฉับล่างตึกสมตุลบอฟูอามุ่ยที่ได้รวิมให้ทอกเตียบเตียดช่อมเลยรุมคานให้ช่อมเตอร์สไนก็มารู้ชันไปมือไม้ปะปนดอกเตอร์ไอ้บองเจนปีเปิดหายชุบมาเจริญไอ้หายก็เพ่เมื่อบองเถื่อบันตาดักตาถัดในบ้านมันตอนเชี่ยสบายเต้เตรียมยันเตติดแม่ในไทยในอ่อนรัวคลางได้หยบใจมันอันเตะเตะบองเมื่อบองเต้ปนแต่จำสายอ่อนดักจะมากกว่าทั้งไงเรื่องแต่ตัวเตะจำอ่อนเตะเปย์ทั้งไงบ้านกลายมาจำแต่ยามใบจมวยบองบองอันแต่ตัวเตะจมวยอ่อนบันตาแต่เมื่อวัวตุ้มเตะสรุลเต็งคือเรื่องสังหารมดะแน่อ่อนเตรียมจับดามได้ก่อนเต้ย
จังกับบ้านจำสายจบคณีบ๊ายบายโรลีให้โลกฉับมาบางโฟลูในจริงเทียนช่วยมนุษย์ไอ้เลยนี้ช่วงมันแกล้งทำมีนเรื่องไงขี้มรเตตูระสับตลกนั่งปรับท่ามันบาดเต้ทั้งไงนี่ทั้งไงมือขายบุญมันอ่ะเอ้ยขี้มันจังโลเลงเต้ไม่ในขนมนุกคือวุ้ยใจยางกรบวุ้ยฟังแกตะปุ่ยเชิงกลางขนมนุกกลมเรียมย้อนลุยปุ่นนุกบอกดอกสร้างให้ปอดเก้ขี้มสมาธาอ้อจีวันอ้อจีวันอย่างไหมนี่มันใจมองเป็นทอมดานเต้ขี้มันเปิดจมูกตีมันแมนเต้ไม่ไปขย่มหนีเยจมุ้ยโลกรุ่ยก็มีมนุษย์ปีเนี่ยได้โจเต้กลายเมาก็มันดังมีเรื่องไอ้มันเนี่ยระบองโฟนุสรับแต่สมโตวุ้ยจะยังมันแพ้ขย่มแทะมีมันเนี่ยขนองโนกือปลายแจงที่เนี่ยจัดการในสังเลียนให้มันเนี่ยเตี้ยเกือประเทศสมาคมภูมิขังหลักด้านใดทำไมเน่ยังไม่ได้มันแพ้ขย่มเนื้อแทะตัวในตีนี้เจียดได้ระบองสังเลียนใต้เรื่องตัวต่างจังดอทนาไม่จักกรุบกรองเจงหมกตัวเมื่อเต้จมไหลคลังเน่พลายตรองทาวุ้ยเจ้าอย่างนึงไอ้ให้ต้องไปเชียงบ้านจำหลายจึงกี้ขย่มตาหมดพลายหาตะซีกับบ้านเล่นจะรัดใส่ในกูซ้ำระนาดเตี้ยหลังลานขย่มจำเปลี่ยนนังอยู่ให อกุนตะมะมันนึงเตี้ยนึกว่าไอ้เตี้ยมันแม่นจังแทบแทบเลียเต้นนะแทบเลียกบาลเนียงไอ้ก็ถักชมตะซีบอดได้เหรอนี่กูแต่งยัยมาเคลียเตี้ยมาชมเตรออนตามปั้นตะซีโลกแอมจียงปรุตะซีเซนจีออดลุยตะซีโลกจีออดออดลุยยุบนี้รำคาญให้สมโตแมนชมดังแทยุบนี้ทว่าไอ้โลกมาออดประโยชน์ให้ไม่แต่ทางไอ้นี่เหรอบ่ก็ตึงเลิกมุนชมช่วยนิ่งสรบใบเลิกให้มันดังท่าหัดไอ้ชมช่วยนิ่งตีบ่มันแต่ตัวตุ่นซ้ำนิ่งคืออย่างไรตรายจูมนิ่งตามเพลย์แน่นิ่งได้ชมนี่มันตอนชีตินะชมนี่แย่จะมาสั้นไปเลิกมุนนกชมขมิ้นเจตนาเราโลกเต้คือโลกท่าจังช่วยขยมเลิกนี้เต้จะเลิกน้ำบงได้ชมเราโลกไอ้ช่วยใต้บ่โลกนี่เย็นจังให้เลิกร้ายชมแรงเต้ให้มันเต้มาชมเต้เต้ผมบุญกายผมบุญเต้พี่ชันคือชมเจเนตดอสไรจังตราให้จังวิธีซัดแบบตัวเชียงคือใต้เราโลกตามมาดองตราเต้นิ่งจ่าตุ่มเต้ខ្ញុំចង់បានអ្នកថានាងបាច់ទៅកន្លែងគ្រោះថ្នាក់អនុទៀតទីកុំទៅពាក់ព័ន្ធនឹងពួកអនុទៀតឈប់ធ្វើរឿងគ្រោះថ្នាក់អស់ទាំងនោះនាងត្រូវសើបរឿងក្តីពីឃាតខ្លាបើនាងស្លាប់ទៅបានអ្នកណាស៊ើបអញ្ចឹងចាំមើលតាមនឹងទៅខ្ញុំស្លាប់ទៅខ្លាចលោកអប់សុំខ្ញុំបានឆែកជិះផ្ទះសត្រូវរបស់របងខុនហើយគឺសុទ្ធតែគ្មានភស្តុតាងបញ្ជាក់ថាពួកគេនៅកន្លែងកាត់ហេតុនោះទេខ្ញុំមានខ្សែរជ្ជៈប្រាប់ថាពួកក្រុមផ្សេងទៀតបើទោះបីជាធ្លាប់មានរឿងក៏មិនដល់ថ្នាក់សម្លាប់នោះដែរមើលរយៈថ្មីថ្មីនេះអ្នកដែលអុកឡុកជាមួយរបងខុនខ្លាំងជាងគេដូចជាមានតែម្នាក់សាំងយ៉ុងនេះទេឥឡូវមើលទៅសាំងយ៉ុងគួរសង្ស័យជាងគេពេលគេមកហុងកុងវិញច្បាស់ជាដឹងការពិតទាំងអស់ចុះបើគេរត់ទៅលេងមកនេះវិញបើសិនជាគេរត់គេចមិនមកវិញនោះគឺប្រកាសថាច្បាស់ជាគេហើយជាអ្នកប្រព្រឹត្តនោះហាសែលលើកមុនក្រៃនិយាយថាចង់ទៅញ៉ាំម្ហូបនៅមជ្ឈមបពានិងមើលកូនជាមួយគ្នានោះយប់នឹងទំនេរដែរអត
ลูกนิ่งมีเรื่องไอ้ไอ้กระซ่าจำลอยสะใส่บอกกรมพรอบ้านขังกลางนี่เนี่ยน่าจะเนี่ยทุ่งกึกช่อมลูกนิ่งตามมีปัญหาไอ้ไอ้เมื่อครูนายเสียสอยสะใส่ทากอดหลบสมพระเงียลุบบ่มนอลแต่มันแมนจะมวยดมจังหายกาแฟอ๋อก็จะจุนจุดจันสินจุดอเมริกในยายจันลีอังเล่ช่องก็สะใส่ตามนั้นในยายจันลีอังเล่มันไอ้หนุ่มที่แต่ไอ้หนุ่มตรองไอ้จะใส่เฟลแต่จะเจนเฟียเฟลคือปราชัยเฟียคือถ่ายยศติดทอดตรมตรึไม่บ้านจะสะใส่มันไปจัดซ้อนจังเอ้ยยศตะกายเถอะมันให้ลูกนี่เรื่องโต๊ะตายเต้กายให้เลยไอ้ให้ไอ้ก็ถ้าจะเรื่องโต๊ะใหญ่เกสะใส่ข้อซ้อมวยนึงคือเต้ยจะในพิเศษนะให้จำลอยนี่ยกล้างเต้ยตะลากาหายอาจจะมีทีวีสู้ดึงดาวดอกชอยแหล่งเช่นบาร์โซยจำลอยเตอร์กีปาดิไซน์จังยังคำพังไพร์ตาบ้านไปจ่อยใส่ไอ้ชาลูกนี่ก็กำซีรีคลางปีกกำคังดอกธนาหนึ่งไอ้ช่องมันตอนไหนยัยไอ้หนุ่มตีเลือกมุ่งแต่หางตายแบบเพย์มันนู่ตึกมุกไอ้หนึ่งกายวิกาสหายจึงพูดสังคุปเงือกเทียดดอกธนาเยี่ยจ้าหนังใจใส่เพย์หลังบาซ้อมาซาลไม่มาโป้ผลิตประเดิงไอ้สำนักช่องในยัยประมาณมัดพวกก้อนก็สงบอารมณ์ตีช่องมันดังถ่าทอมมาด้าลูกสันบังเรียนผู้ไอ้ยังไม่ตีแต่มารยาในผู้ไอ้ทัวร์กากราบช่องคือเตอร์แต่ทัวร์ตามระเบียบระบบช่องช่องสมบ่ยกจำลอยนั่งแต่อ่านปีดามระหดดอดจอบซึ่งกลมอ้อยชมจับกับห้องไอ้บ้านจังทีเอาหาเซสมโตพองมันนั่งใจจะกลายอันเทยังไม่ได้ยุบนั่งตุ่มเลยได้อ่อนสมโตมันนั่งจังเตะปรับโลกถนัดโลกนั่งแต่โลกอันเลิกตัวรู้สักขยมขยมสมันถลอกระบอยฉันขยมกับร่มจมูกดัดเตะสมโตพองมันไหนทีจิตเมียนมหอสลบเรื่องบารังมุ้ยมีนดักนอมเรื่องหลบไปชั่วโมงบารังมันเนี้ยชั่วโมงจังเบย์ซอนจำเลือกร้อยนัดมือก้นให้ยำไอจมูกขี้บานได้ทีจ้าจำเป็นนั่งจำนัดขณะทีบ๊ายบายบายลูกนิกบ้านดำนั่งปิดค้างพนายอันทับประแวสั่งจองมาฮ่องกงวิ่งหายโอลิสนาพวกกรมโอซันวลีนี่มีกายเตลูแต่ได้เล่นรุ่ยให้กับชีจุนฮอมเอาวิ่งแต่ขอชุบอับได้ดอทนาโนมนุษย์ปีใบหน้ามาสว่างคุ้มลูกห้องจียงยังสงสัยถ้าลูกจอบเปียป้อนหนึ่งเขตกรรมจ้างยกคนปีนี้ส่งคุมครูลูกจิเพลกาลูกมันจำบ้านใหญ่บ่ลูกจ้องในใหญ่เพื่อได้ลูกในใหญ่ผู้ยื่นหนึ่งกอดตราต้องจิพอตังดับใบล้างตะลากาเอาช่องในชีพประมาณดองเตี๋ยช่องมัดมันสำหรับระบองคนนู่ตี้ไทยเซ็งเซ็งมาคโนไม่ก็มันเตอร์บ่ายจิตเตอร์จอมไทยระบองคนสลับฮินมอในใจถ้าเหมือนมันฝึกคอติดขยมปรับพักช่องเตอร์การมือชิมือใส่ไทยช่องตี้กีรุนเนอร์ดมอนพนมซายสีวาตุรุษซาปรามันบ้านกับบัตเช่าทื่อมินตาปนังตีนะกรมคอยซ้อลูกมีเรื่องชิมวยนังดมอนคุณชรานนะลูกจัดการกีไฮหรือไฮกุรุกิจแมนตีบอกชมจงรุกิจนู่มาฮ่องกงวิ่งถอยเพื่อไอ้กิจชับไอ้บ้านลูกมันตะรุกิจกู้ตะจุดถนำอากาศเทียนในกัมพูชีกู้สะซ้อมหนังดำกิจฉันนะสินเฮจังปะปอลเครื่องยนต์มาดมในยูน่ามาเฮลูกจังเตอร์ตินุกู้สั่งสเปนดักตุ่มนิ่งมาฮ่องกงจังเติบลูกรอเล่มันดังถ่าเตอร์ตินุถอยแน่ลูกก็มุ่งมั่นแข่งชมแบบนี้คลิปเซนต์ทัวร์ไว้ชมมันคอที่แต่ชมถึงมือใส่ทลายชมในการไปชีพเปิดเมนชมมันมันสำหรับมนุษย์ที่ระวังคนสลับเนื้อทั้งไงนู้จนล็อกไปทั้งไงมังปีกันละดอกมังบุญกันละลูกเนยนะให้ถวยยุบลูกชมเนยจุนหอบประหายมังปีกันละหากชมเนยบาร์ระบอกชมเนยจินลานรุ่ยหายประหายจีมังใบสายซับในที่กบาลเช่นปีบานนู้นนะไม่ก็ลูกนั่งชมบาร์ทานเปนนู้มังใบสายซับลูกเล็ดเรื่องไงอ๋อที่ขยมปนามาคุณชายระบอกชมทุกการเนยบาร์จินลางตรึมมังใบกันละเรื่องรอทั้งไงใช้ดอนในทางนู้นมีมันแน่ยึดดับในตีหากช่องกบาลรู้เรื่องขี้จังจะบานหน้าประหายจีมังไม่ใส่สับบนโต๊ะมันนู้นขยมชี้ขี้แหลนสุดก่อหายตามเปิดคือจ้องตัวรกไอ้พักดำไม่สามก่อใช้ดอนน้ำมุกสามมินิมาร์ตกบาลจุบซีฮัวหนึ่งปะปุ่นคิดติ้งตุ่มนิ่งชรานสบาวลิซีฮัวหนึ่งลิปิเชื่อเมื่อหายพูดนู้นติ้งกระเร็มชรานนะหายหนึ่งปากช่องมาดามทิศนะหากช่องกบาลจุบกระเร็มมุกสามก่อหายก็ชี้ตาซีมังไม่ใส่สับพรำในที่ก็เชิงเตยจีนหลานหายก็เทปลินจุดหอกรถบ้านตำรวจทำไมร็อกกี้อาเจ้ชับแต่ชายเชนในเยนลันอาตึกหมอนกุนกง
ต่น้อมลิซินฮวนนึงลิปิเจอมาพอยืงช่องมีเรื่องจังสู้ปูเก้ใช่ปะยิ่งแซ่ลุงลิซินฮัวอ๋อคนในพรมสหการนึงไปลิเปียป้อนนึงคิดแต่กรรมสำหรับระบองคุณมีนปัญหาคลักชมจังสู้ลูกไอ้บันใช่ปะมาได้ที่อาจุนยิ่งปรับยิ่งมองเทียบบานอ๋อถ้าไงกันให้เนียงนึกไหลนะให้ถวยคลักไงนุ่งประหารมองใบช่องนึงสงสารช่องมาช่วยเติมซาเติมเล็บต้นเยาวันรุ่ยหายประหายจมองใบสายสะพรัมบางร้านเตยจมก้าบันไล่ขังนู่รุ่ยหายสมกันติดลูกท่าเตยซาตมเนื้อเตยเอรุ่นเตยจมก้าบันไล่เนื้อเป็นนู่ประหายจมองประมาณได้เตยประหายมันมองบุญจมก้าในเช็ดเตยจนล็อกปีซาเมาจมก้ามิ้นไกลน้ำเซนเตียดได้หรือก่อนอัดเตยอัดเตยก็ได้ฉบับสันเตยเตยฉบับให้ท่าอ่อนได้จมก้าขังนู่มิ้นไกลตกไอวันก่อนมิ้นเคลียงไอวันยังตกดักเครื่องทั่วจมก้าดังจีข้างน้องมีนมาซินไอ้หรือก่อนโดยจะตูตะกอไอ้จะดำระบาดได้ปลาเพลิงมีนแต่อำปูมวยตีทำไมนี่มีนดอลลาร์นอตอตีคือบ้านในถ่าเป็นนี่ลานไอ้บังคือจะลานแต่มวยแต่ลานไอ้บังหนึ่งไงการให้ได้ไม่ได้ลูกสู้สมนุบแบบนึงแบบปอนชมือดึงก็ได้แม่ตีช่องหนึ่งจะวิดอยมื้อตามจำลอยลูกปีมนุ่งมันทรอบบ้านรมลึกถ่าบ้านจุบสังยงหนุ่ยใต้จำลอยระบบสังยงบ้านจิตถ้าบ้านจุบหนึ่งไอ้ให้เนื้อเคยไอ้ติ้งกระเร็มฉันสบองทิศให้เนื้อปลายก่อนยำแถมทิศแม่นให้ในแท้ลูกชาวบ้านจุบสังยงหายปลายกระเร็มก่อนมาดามช่ำคือทำมันเปียปอนชมวยกวาดตีบ้านจิมันปราบลูกเนื้อเกิดถ่าไม่เรื่องคลั้งไอ้ละบังมือจุบบ้านทิศกระเร็มหนุ่ยบรรเจ้าท่าลูกชมวยหนึ่งลืมปีเจอเจื่อจำลอยโคตรสำคัญหมดพดปู่ยังใช้เคยคลั้งในจำการระบอลูกក្នុងនោះមានតែសម្ភារៈធ្វើចំការរបស់ប្រើភ្លើងតែមួយគត់គឺអំពូលភ្លើងគឺគ្មានទូទឹកកកឬក៏ទូត្រជាក់ទុកអីវ៉ាន់ class C នោះទេយើងក៏ទៅឆែកមើលលើឡានរបស់លោកលើឡានគ្មានទូទឹកកកឬក៏ម៉ាស៊ីនរសាកម្ដៅដែលរសាសីតនភាពក្រេមបាននោះទេយកក្រេមអស់ទៅជាច្រើនម៉ោងមិនចាំបាច់ class C ទេនៅថ្ងៃកើតហេតុខ្ញុំដើរពីហាងចាប់ហួយទៅកន្លែងកើតហេតុខ្ញុំឃើញលើទូទឹកកកមានក្រេមមហាស៊ីជាច្រើនថ្ងៃនោះពេលថ្ងៃម៉ោង 3:45 នាទីលោកនឹងលៀបពីជើក្រោយពីទាំងអីវ៉ាន់ហើយមិនតម្រង់មកចំការភ្លាមភ្លាមនោះទេហើយនឹងនៅទៅហាងចាប់ហួយទៀតលោកនឹងលៀបពីជើសិតតានិយាយកុហកបដិបត្តិចេញផតាំងថាមនុស្សកន្លែងកើតហេតុហេតុតកគឺជាអ្នកទាំងពីរលៀបពីជើនាងមានបានចូលរួមសម្រាប់មនុស្សឬក៏ខ្ញុំយ៉ាងម៉េចហើយមិនទាន់ចាប់ទេលីស៊ីហួរបានសារភាពថាគាត់បានសម្លាប់លោកបងខុនសូមជួយរៀបរាប់រឿងដែលបានកើតឡើងនៅក្នុងថ្ងៃនោះមកនៅថ្ងៃនោះផ្សារទំនើបបញ្ចុះតម្លៃខ្ញុំនៅអាចជួយកម៉ៅយកទាំងអស់តែម្ដងហេមិនក៏ទិញច្រើនបែបហ្នឹងថ្ងៃនេះ discount ទិញមួយថែមមួយនៅថោកជាងតម្លៃទិញដុំទៀតណាអញ្ចឹងកាប់ចូលលឿនណាស់ទេបងហួរបងយួរច្រើនអញ្ចឹងចាំអូនជួយយួរមួយអត់ទេអូនជួយតែប៉ុណ្្នឹងទៅបានហើយស៊ីហួរមកទិញវ៉ាន់ច្រើនបែបនឹងជាមួយសងសាទិញក្រែមច្រើនទៀតទិញនំចូលហែបាទទិញមួយថែមមួយចំណេញណាស់នេះបងចង់ហ่ะខ្ញុំប៉ៅមួយហើយបើចង់មកលេងគូសំហើយអើយចាប់ហើយខកជើងបាត់ហើយចាំនិយាយគ្នាពីក្រោយបាទលោកបងបាទក្រោយពីបងចង់ចេញទៅខ្ញុំនឹងអាចជួយក៏បានយកឯវ៉ាន់ទៅទុកក្នុងឡានអាចជួយថាចង់យកឯវ៉ាន់ប្រាប្រាប្រចាំថ្ងៃទៅទុកក្នុងឃ្លាំងខ្ញុំឃើញផ្លូវតែមួយហើយក៏ឲ្យនឹងចប់លើឡានរួចបើកឡានទៅចតនៅក្បែរភូមិមួយទើបយកក្រែមទៅដាក់នៅក្នុងហាងចាប់ហួយខ្ញុំក៏បោះទៅហាងចាប់ហួយហើយក៏ប្រញាប់ចូលរបស់របស់ដាក់ចូលក្នុងនោះហើយខ្ញុំដាក់ក្រែមចូលរួចហើយក៏ស្រាប់តែធំក្លិនស្រាខ្លាំងហើយខ្ញុំក៏ដាក់ចូលបន្ទប់ខ្ញុំស្រាប់តែឃើញលបងខុនកំពុងតែដេកលើក្រែខ្ញុំលបងខុនដូចជាស្វឹងហើយខ្ញុំខ្លាចណាស់ដោយសារតែគាត់ឧស្សាហ៍អុកឡុកនៅពេលដែលគាត់ស្វឹងស្រាអញ្ចឹងហើយទើបបានជាខ្ញុំដាក់គាត់ហើយក៏គ្រីគាត់អង្គុយឡើងនឹងអាចជួយគាត់ទៅផ្ទះលបងខុនលបងស្វឹងហើយលបងមកខកកន្លែងហើយណាចាំខ្ញុំជូនបងទៅផ្ទះវិញចុះយើងគ្មានសង្វឹងនោះទេមកមកយើងមិនបានមកខកកន្លែងទេយើងមកនេះគឺមកចាំឯងនិយាយពិភាក្សារឿងរកស៊ីណាលោកបងខុនណាការរកស៊ីរបស់លោកបងគឺធំធំណាខ្ញុំមិនសារសំនឹងរកស៊ីជាមួយទេម្ដងខ្លួនចឹងល្អណាស់ហើយយើងគ្រាន់តែចង់ឲ្យឯងចំណេញចាប់ពីថ្ងៃស្អែកហាងចាប់ខុយរបស់ឯងនេះគឺត្រូវយកធ្វើជាផ្ទះបាយរបស់យើងចាំយកឲ្យថ្លៃឈ្នួលឯងណាផ្ទះបាយចឹងឯងលបងចង់ផលិតថ្នាំញៀននៅក្នុងហាងខ្ញុំហ៎លបងខុនលបងក៏បានដឹងថាខ្ញុំនេះរកស៊ីត្រឹមត្រូវតាមបដាមក
ยังขมิ้นมาส่งจะบาร์บาร์ไอตียังกรอนแต่มาปราบไอแต่ปนโนไงไอคนจ้างยังหนึ่งจับพัดดามมาฝึกกาไอหยุบนี่เธอจะเรียบจำกันไล่ไอปานสะอาดบาดสับลื้อให้หนึ่งในปีนี้ชมกับปราบระบองไว้ในถ่าทุกใบจะใบชมรอสับก็ห้างลูกจับพวกชมเนี่ยมาไหนแปลงใครจะชื่อกลายเป็นนั่นยินได้ตัวจะไว้สับก็มันพร้อมไอพิมต่อว่าจำเยอะใบจะใบเตะบอลไอจอมลองถึงมือชมใบละบองคุณมันชมชมคลายนะในปีนุชมปิดจะคลายปิดแมนชมคลายท่าละบองคุณสำหรับชมชมขมิ้นเจตนาที่ชมกรณ์ตะการปีครุ่นชมแต่ปนอตีสกอบรำติดสินกร้อยปีลูกบังกับเพลิงหายลูกก็จะไหมชมบังยารหดออกกรอบตาหายชมดังทักชมสำหรับมนุชมมันคู่ฟื้นจังนู่นที่ชมกับบังกันกับเพลิงจังหายกับบังบักลานเธอชมคาชื่อเลี้ยปีชื่อดังทารุสำหรับมนุตีอาชีดังแท็กชมสำหรับระบองคนนิ่งชมรอยอยากชมแต่สารพิบปนแท็กชมมันได้ชัดได้ขนมกุกชาวเนียงนู่ตีชมกับบ้านจุดกำพลึงนู่บ่าชาวขนมบังหายตลอดแต่หางลู่ฉับห่วยวิ่งหายยกศพระบองคนยกตะกอบเจ้าปนแต่เป็นสมันธาเป็นแท็กชมมาวิ่งขมิ้นไปลิจันชมนาชื่อกับบ้านดะโมกเนียตรทวีโดยจะติบมาวิ่งหายมันดังเรื่องเอาไว้ตั้งอ้อชมขมิ้นเจตนานู่ตีชมปิดจิตขมิ้นเจตนาปิดเมนไงนุ้งมีเรื่องคลาดเต้ส้มช่วยสำนายมันลองทิศน้าไม่ได้บันเขายอมตายนะกรมโอกรมโอครอบหนึ่งกับเพื่อนนายเตยขณีรูครูนหรืออันทำไมนี่ระบบแมนเต้เติบคานมาอยู่ทำไมนี่ชมระบบหนึ่งนะชี้แจงปลิดพื้นค่ะเนี่ยนะคือโลลามาเลยระบองทอมมันเนี่ยในกรมโอนี่จังจุบระบองชมคือเส้นวิลิในกรมโอลูกมารุมฮันชมมาซามนุษย์กำปุ้งแต่กระดาษเชียวลูกมามาซาจำนวนแมนเต้ខ្ញុំមិនរំខានលោកយូទេខ្ញុំគ្រាន់តែចង់សួររឿងមួយប៉ុណ្ណោះលបងខុនតែងតែកាន់កំភ្លើងម្ដាមតាមខ្លួនមែនអត់អ្នកណាទៅដឹងថាគាត់ចូលចិត្តកាប់ចាក់បាញ់បោះនោះកំភ្លើងតាមខ្លួនមានអីចំណាយទៅមានថាមានអត់ថាអត់ទៅចម្លើយស្អីលោកវ៉ាវលោកខាងនេះមិនខ្ញុំពិតជាភ័យណាស់ទោះបីជាខ្ញុំដឹងរឿងក៏ត្រូវលោកបំភ័យរហូតដល់ភ្លេចអស់ដែរនឹកលែងឃើញក៏មិនអីសូមអញ្ជើញលោកបងជន់ផ្ដាច់ការទៅប៉ោះគិតលេងលេងមានពេលដល់48ម៉ោងច្បាស់ជានឹកឃើញឡើងវិញណេជប់សិនខ្ញុំនឹកឃើញហើយមួយរយៈមុនលោកបងខុនពិតជាដល់កំភ្លើងគាត់មែនចាញ់ឲ្យកូនចៅមើលថាដាក់តាមខ្លួនមិនខ្លាចអ្នកណាសម្លាប់នោះទេកំភ្លើងម្ដាមនេះប្រហែលទីដឹងមើលទៅការចងចាំលោកគឺនៅភ្លេចខ្លះគឺអាម្ដាមនឹងហើយគាត់ទុកដូចជាសំឡប់ចិត្តយ៉ាងចឹងឧស្សាហ៍ដកចេញមកលេងហើយនឹងជូតបងប្អូនគឺសុទ្ធតែដឹងលោកនេះស៊ីហ៊ូមិនបានជាខតទេកំភ្លើងជារបស់របងខុនមែនរកបាន100ហើយយើងត្រឡប់ទៅវិញហឺណែរកឃើញអ្នកសំឡប់របងខុនហើយគឺប៉ុលល្ងងឬមកក៏សាំងចុះទៅយ៉ាប៉ុនឯងលោកមិញក្រែងថាកំពុងក្តៅឆេវមកសាវិញទៅអត់ឆាប់ឡើងទៅមនុស្សតាអត់ទៅហើយលបងស្រីមកសាមមួយនេះតាហើយមានប៉លីសមកក្រុមទៀតហើយហើយស្រីទាំងនោះទៅពិនិត្យអត្តសញ្ញាណគួរតែចាំលេខសិនទៅ
บ้องจะไม่ให้มุกบ้องสลายสลังนะบ้องนั่งทาแทนในโอนมาลิงจุบมันบ้องสบายจัดหายได้มาลุ่ดทีเมื่อโอนจ่อโอนลังสลอดจึงมุนชายนะตามเปิดบ้องมันกลัวจอบกกตีบ้องชีมันดูหล่อจ่องไปจับมันกลัวแบบนี้ตีอาเชื่อกำทุนจังไอ้จังนับปุ๊กกี้กัดตัวบ้องถ้าบ้องสำลับมันลุกคอแต่ปนนุตีนะได้กุกประมาณชั่วน้ำหนึ่งใจมาวิ่งหายตรีจำท่าบนกบายโอนจีนิกตรีมือไทยครูในบ้านละอโอนเมินจีนึ่งบองปอนตรีมือไทยติดนะจ้าโอนดังหายบ่ายยมติดบองบารมหายไปปีนี้ต่อเตยบองกำรอมีนอการจุบโอนนะนี่ยังไม่บ้องมือนเต็มเอานะโอนเลยจำบ้องระหดเต็มก็มารอมไอ้มวยชีวิตนี่โอนเก่งมันพอดปีกันนับได้บ้องเต้ยังไม่ได้กลุ่มก้องนึกข้างไอ้มันตอนหายที่ไหนอ๋อโอเคตามสมรู้จ้ะจำตั้งจำชมเตอร์ตัวตุลบอลเปรียงสมเปียเตวได้ขยมโซจำหายกรอนเมื่อหลังเว้นมนต์สร้างบรรณาการโซจำหายมันมือกับบานได้ตาจังสมรุขานิ่งจุ่มแบบเพลิดบานอ้อนยังไม่จังสูน้ำใสติดหายเรื่องก็ได้คิดตะกำเลยยิงแล้วจำลอยบานพญาตะพนายยุติถวายช่องจังดังท่าดำนาคาขังน้องดอนนาดอนในเฮ้ยดอนดำนาคาหน้าตาเฮ้ยปนังตีเรื่องกระไดนี้ปรากฏไอ้แนบเซ็งดอสไรกู้แต่บ้านลัตตะพอลขนมอัตติให้โอเคขอบคุณนี่สู้จับให้หนึ่งสู้จับขยมเตอให้กลมต้นตีมีนใจขอไอ้สู้มั้งเลือกนี้จังสู้เรื่องฮาเซลไอตีนชมรู้เรื่องกันได้ในขนมได้ปีจงค้ายอาจมีนวิสบะกาแวงจังนัดฮาเซลชมมาดังท่าเนื่องอาชีพเปย์ประมาณทั้งไงดาเลนวิสบะกาบานรึก่อนโลกสำนักให้จงค้ายในงานในเรียนจมูกคณิชมุสิจิวแต่ดาเลนโดยมันอาตีให้กรรมได้นิ้งก็ขมิ้นเรื่องกันได้ไอทำได้กู้ใต้ตุ่มเนตีเลือกนี้เตวดาก็นึกคังโลกได้จังนัดเนียงเตะไปหยาบันติให้จำมือจำมือชมมาจิ้มเตะให้ไม่จำมาจำชมคลองลานเตะคือเมื่อไหร่เตะชมจังมาตีนี้มือมีโพชินีทานกบายกบายนั่งอ๋อโพชินีทานในกบายนั่นคือสอดใจระบายหายทลายเทปีบ้าเกาะน่ะโพชินีทานมันปีบ้าหนุ่มเตะสมบทก้นเตปีบ้าก่อนเรื่องไอ้บ้านปีบ้าแบบนึงกลายจิตดอนมหาสรอบเพียบยุนบารังหันตาเพียบยุนบัดมหาสรอบนึงปวดเจียปีบ้ารกสมบทนะเพียบยุนบารังเรื่องไงเรื่องบ้าเมนตีไอ้ก็ดังได้จองมือก่อนชมือสองสามเมนตีแน่แทนในลูกปืนชีสำนางนะชมมินมันแพ้มันเนี่ยจิตผู้ใจก้นงุบงุลหายทุกการขนมกรมหุ่นก่อนติดจังกรุบก่อนแตงอ้อขนมฮาวส์รอบกีสอดแต่ซอสมดคลาให้ไม่เติบแต่ลึกเกินในชีท่าเติบแต่สกอลก่อนหนึ่งมันจังชมมันหนึ่งดังชะบาเต้ชมมาเกย์ช่วยบอลเต้นจังมีปัญหาโนเต้จองมือไอเต้ชมตะซูมันแพ้ชมสันThank you.
อย่าไม่มัดแพลลูกจังมือมวยนะไปยับเตยไปยัดอ้อนะมันจำไม่กับบานได้ฮะรบกวนแต่มวยแต่มนุษย์ชราหนุนดามคืนนี้คือมีอะไรที่ต่อยืมอันนี้ช่างนะเอ็นเอตันปีจึงทึบแต่น้อมจูขดามจึงเวิ้งอาลาสกาสายแปมช่างกับรอมินนะจงสาได้ทีอันหนึ่งฮะโยมักบานมาอาตียังเป็นหน้าย่ำปนังมันจะไอ้จึงบาดตีอ๋อบาดจึงสาพลูเทรย์บังกอมักบานเตอร์ตัวประหารจะมากระโลปีนั้นนั่นคือละม้มแต่มาดองนะบานตายังย่ำเทรย์จะมาบาดซ้ำย่ำตียังซ้ำชดอาหารปีนั้นในจ้อฮะมาหอบขนมชดอาหารนั่นก็สแต่มาหอบได้อ่อนจอดจัดอย่านั่งจ้อบาดอกุลเนื้อท่าให้ทางนี้บองยำไอ้ช่างอบอ่อนลังดับนายคำหาเตรจมห้อยเหมือนพร้อมแต่ยำมาฮบชุดนุอันนั้นมีไอ้ข้อปีโพจินีท่านทอมดาทอมดามาจังยำเตรจำอ่อนเต็งมากระบาลแต่จมห้อยบองยำยำในนี้ดับไล่กับนี่ไอ้แต่โดยขี้ปุ่ยเจียงเติบบานแต้มวยมาเวงตีแต่เด็กกว่าพองเต็งเครื่องสังหารมติดปนังปนังตระใจเลยจันติดโดยให้เหมือนบานทลายจูลในเตรบองทลายแต้เตรนซ้ำเลยคลางเติบซากรนแต่ประคายยิงปีเนกัดกองคณิกหัวปีซอลได้ไหมบัดดอทนาช่วยบองตีเนปเซย์เมนตาในเยธาเราสังสามเนตได้กำดาวย้ำฟาสฟูดจมวยให้เอาในจังเราสังสามเนตได้กำดาวอ้นย้ำมาหอบชุดจมวยอ้นวิ้งบองท่าไอ้อ้นสำรัดในเมนจิบาจันมาแล้วปนังเป็นจัดไหนบ้านอ้นสำลังไม่ได้เมนปราปามาหายไหนท่าเตรเรือเติบเตะทำไมนู้เมื่อเตะบองประหารเตรเรือเจ้าแต่ในมันอ้นให้เหม่งจึงมาอ้นเหมือนพร้อมออยรือมันตีบองดังให้มาอ้นจิมนุอัพเพรียในยุ่มส่งไปแต่อ้นได้จบจมูกบองมาดอมากากวนก็เตะบังคำเจ็ดบักพเนมาคางบัดพเนมาคางได้บัดสันจังรุนในแต่ปีเนี่ยจมูกคณีเม้นคือเตะเรียบการนังคณีสันบองยุลตาริยะปีนี้บองมันตอนเรียบจำพลายจัดตีบองมันตอนจังเกิดเรียงเรียบกาจำบองบอกไปก็ได้ปีคิดคลารุยสันนะส่งเป็นเต็มตกจัดจ้าอ้นยุลอ้นตกจัดได้บ้องมีนปปนุธาจิโรกาเปิดเคยหายตอนไปนู้จำยิงรีบแกโอเคอ้นอัดปลอมติมันจังอัดเมียนปกาอัดเมียนจินจินยานาก็สำแดงเถื่อไอซัมแตกได้เน่อ้นไอไปบ้องมาชนำเจ้ามาชนำนี่มันเตรมแต่เสบเรื่องก็ได้สำหรับคลาในตรกัดอจบาธากูสำอ้นรีบกายังไม่เรียบจำไปเทรีบกายังจังไม่เว้นให้ตรตะหันในโมเนย์เองนะโอเคอติดับมวยคายกรุบกรอนเฮยทายครอนไอ้เต้จังดับมวยคายนั่งจำอ้นกับเราไปเทศฟังยังไม่ตับตายแต่ทำไมระบายเยอะบองสลับตามอ้นเราบอกก่อนอ๋อเราจะมีเรื่องไงกุยมะอาทิตย์มันนี่ขึ้นมาประกอบตัวไล่กระซ่าภายในกำรัดทั้งนก็จะมาเมื่อลงเต็งอ๋อตราดอสไรเรื่องก็ได้ท่องไหมเรื่องตัวเต้อาทิตย์มาสลมันขยมแต่ยับใบจมูกฮาเซลเนียงทาจ้องสัปดาจ้องไข่ไม่แน่นานนิ่งตีใจแม่นขยมสมานแต่มีกินนัดนิ่งจะรันหายจังเถื่อใส่นั้งเลือกมนรกขยมโดยเหมือนแม่นจังตีก็มันอย่างทาพลัดประตูจัดเลื่อนดอกถนัดนั่งอ่อยซ้อมีนโกดายทำไมหายแม่นขยมมือสระลุกขยมมีนโกดายทำไมตีตัวใบกลางเงียขยมตรมดาจับเจ้าแต่เหมือนแม่นทาขยมโจจัดเถื่อโกนใจกี่ตีลูกกฐาฮาเซตกลูกตรมจิกโกนจังเม้นตุกมันตุกก็มันไอได้สำคัญชมสมจอบตำนึงฮาเซมันอุจราณาตามนิ่งลูกก็ดังได้ลูกจัดล้างเฟอร์เมตต์ดอลเปรียบจำตอบให้บ่าวเปรียบจำนุ้งทรัพย์แต่เล็กมกเม้ปีนามาติดนุ้งตัวแต่ยูเอ๊ไอ้หนึ่งนิ่งจะไม่ให้ทำไมทำไมนั่งอัดได้มาโรตีไอ้นี่ก่อนจังได้มีนอาจจะอาจารย์ตามจงเจนโดยขมมจอมรมให้ไอ้เกมากระบายอย่างมันตีมวยนั่งขย่มขมีนอาจจะอาจารย์ตีให้ตีปีบ้าปัจจิมินเจ็ดกองทัพขมมจอมรมตัวใบสมาร์กเวมาได้เหม็นให้ใต้บัตรสัญจีบ้านจูบมนุปรกและคณะสมบัติประปีมีนเปลคละอาจอสำรองหนึ่งคะแนนติดได้แต่บ้านมาค้างที่มันบ้านเกิดโดยเยื่อดได้ขึ้นแต่บ้านเจ็ดตัวเก๋ก็คะแนนในใจได้หายอันก็สกอร์เจ็ดขึ้นได้มันเจ็ดตามวอร์ตี้เปลคละเมื่อตัวปีในอันนั้นขึ้นมีนอารัมธาโดยอันสะเพลือใบมือกับบ้านชมูไพรส์แอนด์เพรย์โจดิสเอ้ขึ้นก็เหมือนแมนเออไอนานาได้ให้ก็มันเมืองงี้
山不绝。